บายดีพี่น้อง วันนี้มาติดตั้งปั๊มน้ำโซลาร์เซลล์ DC 12 ข้อยว่าได้มันแฮงอยู่ 150 วัตต์ มาอยู่หน้าคือเก่า โรงน้ำ แผงโซลาร์เซลล์ 180 วัตต์ สองแผง สองแผง มาลองเบิ่งว่าน้ำมันสิแฮงบ่ ก็สิติดตั้งแล้ว แล้วสิลองให้เบิ่ง พร้อมติดตั้งพี่น้อง ติดตั้งแล้ว แล้วสิมารีวิวอีกทีเด้อ ว่าน้ำมันสิแฮงบ่ ตั้งเรียบร้อย สร้างแผงน้อยพี่น้อง น้ำก็เลยบ่แฮงปานใด แผง 100 กว่าวัตต์ น้ำก็ตามแผง แผงน้อยก็ไหลน้อย แผงใหญ่ไหลใหญ่เด้อ จบ เรียบร้อย